ตัวเองไปหากินอยู่ต่างประเทศเมืองนอก พอหรือยัง ได้หรือยัง ถามว่าเมื่อยบ่กับการหา ได้หรือยัง พอหรือยัง ถ้าผู้ใดคิดได้แล้ว กลับบ้าน ถ้าผู้ใดคิดทันได้ก็หาไปในหั่นแหละ หาไปในความหวังของเจ้าของที่เจ้าของตั้งไว้ หวังว่าอยากได้หยัง อยากได้รถ อยากได้บ้าน อยากได้กิจการนั่นนี่ หาไป แต่ว่าสำหรับคนที่ชีวิตผ่านอิหยังมามากแล้ว ก็สิเข้าใจดอก คนเฮานี่ หากินเพียงแค่รอวันตาย หากินซ้ำตาย บ่มีหยัง แต่คนชีวิตผ่านอิหยังมามากๆ แล้วก็สิรู้ล่ะ อันใดควรถิ่มก็ถิ่มซะ สิ่งที่พุทธเจ้าแสดงเอาไว้เนี่ย เป็นความจริงล้วนๆ เบิดนั่นแหละ สิ่งที่สำคัญที่สุดก็คืออาหาร หากินซ้ำตายนั่นเด้ล่ะ เนาะ ยารักษาโรค เวลามันเจ็บมันปวดมันป่วยก็กินพอได้แก้ปวด เครื่องนุ่งห่มกันร้อนและหนาว ที่อยู่อาศัย คนนั้นอีสานบ้านเฮาหรือคน ว่าคนไทยแทบทุกคนล่ะก็มีที่ทำมาหากิน พอได้หาอยู่หากินไปซ้ำตายอยู่ดอก กลับมาทบทวนตัวเองอยู่บ้านนะ ปีกของพุทธะกว้างใหญ่ โอบอุ้มได้เสมอ ทุกคนแล่นเข้าพึ่งพาอาศัยพุทธศาสนา ก็จั่งสิหาความจริงของชีวิตตัวเองเห็นเอง สิ่งที่เฮาไปหามาอยู่เมืองนอกมันก็ช่าง พอแล้วบ่ เงิน มีเป็นล้านก็พอแล้วบ่ เป็นแสนเป็นล้าน ได้หรือยังความสุข พอเมื่อไหร่ สิพอยามใด สิเห็นยามใด แม่นบ่ซั่น บางคนก็ตายอยู่เมืองนอก ตายโดยสงคราม ตายโดยน้ำ ตายโดยอุบัติเหตุ รถยนต์มั่ง แม่นบ่ล่ะ หลายแบบหลายอย่าง คิดเบิ่งเอา แต่ละคน แต่ละคนนั่นน่ะ รุ่นก่อนๆ พวกเฮา ปู่ของปู่เฮาไปไส ปู่เฮาเดี๋ยวนี้ก็ไปไสคือกันนั่นแหละ ผู้ยังอยู่ก็อาจสิเห็นอยู่ ตายเบิดแล้วเด้เนาะ